เอารถแก่ดิน เข้ามาเฮือนน้องบุญทวีพี่น้องเนาะ เอาเฮือนน้องบุญทวีกับน้องสายฟ้า ฮะ ครบเลย อ๋อ ดินคักก็ดีเนาะ ดินคักก็ดีเนาะ ถามไถ่น้องเพิ่นแต่โดนนะ โอ้ คักก็ดีเนาะ ดินเพิ่นนี่นะ คักแท้ดินเพิ่นนี่มึงนี่ งามอีหลีนี่ เก็บเอาก้อนไม้นะครับ โอ้ เพิ่นก็จักเก็บเด้อน้องสายฟ้าเพิ่นนี่ จักเก็บไม้เก็บตอกออกอีดอนี่ ไว้บ่หา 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 เดี๋ยวว่าทางรถเพิ่นเข้ามา อ๋อ รถแก่ดิน เข้ามาเฮือนน้องบุญทวีพี่น้องเนาะ เอาเฮือนน้องบุญทวีกับน้องสายฟ้า เข้าไปแล้ว เข้าไปแล้ว รถไถเทรลเลอร์อยู่ โดยพี่น้องเนาะ พอดีว่ากำลังสิพากันกลับบ้านพี่น้องเนาะ มื้อนี้เนาะ มาแต่เฮือนทางประตูโจยกับน้องสายฝนพุ้นแหละพี่น้องเนาะ พอดีว่ามาแวะทักทาย แสดงความยินดีกับทางน้องสายฟ้าก่อน สบายดีน้องสายฟ้า โอ้ บ่ได้เห็นกระเติงเฮา อ๋อ เจ้าเอารถมาให้หยังอันนี้ มาแปลงดินบ่ บ่ฮู้เจ้าเนาะ กินข้าวกับหยังมื้อนี้ กินข้าวกับหมี่ ข้าวกับหมี่ มีไผแหน่มาหาเจ้ามื้อนี้ สี่ครับ ฮะ มีคนเดียว มีไผคนเดียว ฮะ บ่ฮู้สิ โอ้ อ๋อ เพิ่นเอา เราอยู่หัวค่ำเรามา บ่ อ๋อ เพิ่นเอาดิน เตรียมสิตั้งเฮือน น้องบุญทวีเพิ่นเด้อนี่เนาะ โอ้ สบายดีเด้อเนาะ จักรถไอ้หำนี่ ฮะ ครบเลย อ๋อ ดินคักก็ดีเนาะ ดินคักก็ดีเนาะ โอ้ น้องบุญทวี สบายดีเด้อน้องเด้อ เพิ่นหากเอามามื้อนี้บ่นี่นะ ฮะ มามื้อนี้เลย มีไผมาหาเจ้าแน่มื้อนี้ ไผเป็นคนเอาดินเข้าให้เจ้านะ เบาลี่บอกให้เอาเข้ามา เบาลี่บ่ เบาลี่เนาะ มาเลย ท่านมาอยู่ ยังมื้ออื่นแล้วบ่ จักรถแล้วเพิ่นว่า พ่อโดนกด ว่าเพิ่นให้เอาเข้ามาจักรถของเบาลี่ 10 รถ โอ้ โอ้ ดินงามเนาะ บ่มีไผเข้ามาหาเลยมื้อนี้ มื้อวานนี่นี่ ฮะ จะมาใช้ มา บ่าวมาแต่พะลานพุ้น ยังบ่ลงมาอยู่กับเตียง บ่เตียงยังอยู่พุ้นบ่ อ้าว เจ้าบ่เห็นแล้วบ่ เออ เก็บตกแม่ ฮะ เก็บมาได้ นั่นว่าพะลานนะคลองนะ โอ้ย อ๋อ ผูกแขนเงินไปก่อน แล้วเพิ่นว่าผูกแขนเขาแล้วจะไป ขึ้นเฮือน ขึ้นเฮือนสาวแต๋ว โทรมาอีก สบายดีเนาะ ไป เอาไปรอทางพุ้น ไปบ่ทันแล้ว ยังบ่แล้ว ไผ คือว่า เจ้าเอาแมงแคงบ่มื้อนั้นน่ะ อยู่ไสแมงแคง ฮะ อยู่ต้นนั่นพุ้น อ๋อ คักอีหลีนี่เนาะ มาถมเนาะ เพิ่นจกดินอยู่ไสหำนี่ อยู่ไกลเติบเนาะ ทางเบาลี่เพิ่นพี่น้องเนาะ ได้สั่งดินเข้ามา สิตั้งเฮือนให้น้องบุญทวีกับน้องสายฟ้า อาบน้ำได้บ่มื้อนี้ ฮะ จนหนาว แม่นบ่ กินข้าวกับอันว่าต้มหมี่แซ่บบ่ อ๋อ เตียงไผซื้อมาให้เจ้า เตียงงามแท้นี่ เบาลี่คือเก่าเนาะ มีอันเดียว เอามาแต่พุ้นเนาะ โดย ไผมาหาเจ้าอันมื้อนั้นน่ะ อันที่ว่ามันร้องเพลงนำนี่นะ แม่ตู้นั่นน่ะ ตัวนั้นน่ะ เราอยู่พะลานนั่นแหละ เราอยู่พะลานพุ้น โอ้ ก็มามื้อนี้ก็เรามา เรา มาต้มหมี่กิน อ๋อ มาต้มหมี่สู่เจ้ากิน โดย ละมาบ่ มา เออ มาร้องเพลงอยู่เจ้าบ่ ลาวร้องเพลงม่วนบ่ ฮะ เจ้าบ่ได้ฟ้อนนำลาวบ่จ้ะ โอ้ เจ้าก็ต้องตกกระถางฟ้อนนำแน่เนาะ เดี๋ยวว่าไป พาลาวไปเลาะข้างหน้าผมไป น้องสายฟ้า ได้เฮือนแล้วบาดนี้ โอ้ ปรับคักดีเนาะพี่น้องเนาะ ดีว่ากายลงมาทางนี้พี่น้องเนาะ ก็เลยแวะน้องเพิ่นก่อน บ่ได้ถามไถ่น้องเพิ่นแต่โดนได้ โอ้ คักดีเนาะ ดินเพิ่นนี่นะ คักแท้ดินเพิ่นนี่มึงนี่ งามอีหลีนี่ เออ เก็บออกก่อนไม้นะครับ โอ้ เพิ่นก็จักเก็บเด้อน้องสายฟ้าเพิ่นนี่ จักเก็บไม้เก็บตอกออกอีดอนี่ เออ ไว้บ่หา ไว้บ่หา ไว้มา เดี๋ยวทางรถเพิ่นเข้ามา เออ อันหนึ่งเขาลงไปเพิ่นไปเก็บเอา เออ เอาเพิ่นเอามาอีกเนาะ อ๋อ สูงคักอีหลีบาดนี่ อ๋อ พี่น้องเอ้ย จะฮู้บ่ว่ารถบ่าวสิเข้ามา ลุงมากี่นี่ บ่ เอาฮู้ ห้วยๆ เจ้าคือแล่นไปเบิ่งอย่า เออ ฮู้แล้ว เอาว่ารถเจ้าสิโง่ไปฮู้ลง เออ มันฮอดไสนี่ เพิ่นสิเฮ็ด เพิ่นสิเทฮอดไสนี่ ฮอดบ่คันนา ฮอดบ่คันนานี่ บ่ฮอดบ่ เออ ใกล้เคียงคันนา ฮะ ใกล้คันนา กายบ่คันนาเนี่ย ใกล้ เคียงต่อไม้ เคียงต่อไม้เห็นบ่ ต่อไม้ โอ้ คักอีหลีเด้อพี่น้องเนาะ ดินเพิ่นก็งาม ปรับให้คักอีหลีเนาะ ดีใจนำน้องบุญทวีกับน้องสายฟ้าเพิ่นพี่น้องเอ้ย สิได้เฮือนได้ซานน่ะบาดนี้ เออ ฮะ บ่าวมาแต่พะลานพุ้น บ่าวนอนอยู่พุ้นคืน บ่าวกายขึ้นไปมื้อนั้น บ่าวบ่ได้แวะมื้อนั้น ฮะ เพิ่นสิถมฮอดไสน้อง ฮอดนี่เนาะ โอ้ ยังรถหนึ่ง ทางบ่าวลีเนาะ เป็นคนสั่งเข้ามาเนาะ บ่าวลี เออ มีหยังนำแน่เพิ่นมาแจ้งไว้นะ มีหยัง มี มีท่อดินอยู่บ่ ดินกับ แล้วก็สิเตรียม เสา ยกเสาเนาะ โอ้ ดินบล็อกเนาะ จับน้ำ ฮะ จับน้ำ น้ำใส เออ เจาะน้ำนี่บ่ เออ เจาะน้ำนี่แม่นบ่าวเตียงแล้วบ้านเนาะ บ่าวเตียงเนาะ เสาบ่าวลี อยู่เสาบ่าวลี เอาดินเข้านี่ก็แม่นบ่าวลีเนาะ เตียง บ่าวเตียงบ่นี่ โอ้ บ่าวลีบอกว่าจักสิแม่นไผ บ่าวลีมาแจ้ง เออ มาจีบ่าวลีมาแจ้งไว้แล้ว บ่าวลีจ่ายเงิน นี่ไปเก็บไม้ ไม้ก็ไปใส่ เอ้ย เออ เพิ่นไปเบิ่งซื่อ เพิ่นบ่ย้านดอก เออ งัวตอนเองส้นรถ งัว ไผ งัวนะ โอ้ ประเทศไทยคักอีหลีนี่เนาะ ส้นรถ บ่าวต้าบ่ได้ขึ้นมาหาเจ้าบ่มื้อนี้ เพิ่นยากเวียกเนาะพี่น้องเอ้ย โอ้โห โอ้ คักดีว่ะ น้องบุญทวีกับน้องสายฟ้าขับเป็นอยู่บ่นี่ เอาเร็วๆๆ เพิ่นว่าอยู่แล้ว โอ้ โอ้ ใช่ใช่ เฮ้ย บ่ย้านดอก บ่ย้านดอกน้องเหรอ เออ แล้วเพิ่นเฮ็ดได้บาดนี้ เอา เอา ทีนี้ละบาดนี้ โอ้ย แปลงของเพิ่น ตามแบบเลยเนาะ หึ ไม่แล้วคัน นี่นะ ไม่อีกคันหนึ่งเนาะ ยังอีกหลังหนึ่ง ทั้งเบิดน่ะมีอยู่ 10 หลังว่ะ 10 รถ ให้อีกสอง ยังอีกสองพุ้นนะ เออ แปด เก้า 10 เนาะ อ๋อ อีกสอง านที่เนาะ พี่น้องเนาะ ก็ถือว่ามาแวะแสดงความดีใจกับน้องเพิ่นเนาะ ที่จะได้ยกเสาเฮือนเสาซาน ปรับหน้าดิน ปลูกเฮือนปลูกซาน พี่น้องเนาะ เอาเพิ่นก็ได้ แม่เจ้าเห็นว่าสิดีใจเนาะ เพิ่นโทรมาอยู่บ่คือมื้อนี่ บ่ เพิ่นอย่าโทรมาแล้ว อย่าโทรมาเลย เอ้า เนาะ แม่เจ้าเห็นคือสิดีใจว่ะเนาะ มันโทรมาอยู่บ่ ยังบ่ได้โทรมาครับ โดนๆ เพิ่นโทรมาเทื่อหนึ่งเนาะ เพราะว่าทางน้องเพิ่นก็มีผู้ตู้คอยเบิ่งคอยแยงอยู่เนาะ ฮะ แก่นั่น แก่ผ้านั่น ผ้าไหมกระจาดนั่นเด้ กระดาษ กระดาษบ่ ยังวะ เพดานนะ เออ เพดาน ก็คือเอาหน้าไปสุด เหยียบข้างหน้านี่มัน เนาะ โอ้ สมว่านั่นนี่ดอกบวมมาเลยเนาะ รถหลายพี่น้องเนาะ รถบรรทุก คือว่า กลับลงมาแต่ทางบ้านประตูโจยพี่น้องเนาะ น้องสายฝนแหละ เพราะว่าเพิ่น ช่างเพิ่นมากะเกียมสถานที่ไว้ ทางบ่าวเผยก็ได้กลับลงมา เพราะว่าเป็นมื้อวันเสาร์ เพิ่นจังสิได้ยกเนาะพี่น้องเนาะ เฮาก็นอนได้แต่คืนเดียว เพราะว่ามื้ออื่น มื้อฮือ เฮาก็สิได้ขึ้นมาหาน้องเพิ่นอีกนะ เจ้าจักชื่อบ่าวอยู่บ่นี่ ฮะ เจ้าเว้าได้เห็นกินนี่ ฮะ เว้าอีใด บ่าวหยัง แน่ จักแล้ว น้องสายฟ้าก็เว้าอยู่กินนี่ โอ้ย ลืม บ่ได้ซื้อหยังมาต้อนซ้ำบ่าวก็เพราะว่ากายเมือ แต่สิเอาเงินนั่นแหละให้ไว้น้องไปซื้อขนมเด้อ บ่าวบ่ได้ซื้อแนวมาฝากมาต้อนซ้ำ เอาเงินให้น้องไปซื้อขนมเองก็ได้ แล้วล่ะ แล้วก็มื้ออื่นเพิ่นจ่ายเงิน ฮะ บ่รีบมา มื้ออื่นพุ้นจ่ายเงินน่ะ โอ้ ทางบ่าวลี่ว่าเป็นคนจ่ายเงินน่ะ อ่ะ น้องบุญทวีใบหนึ่ง ไปซื้อขนมเด้อ แต่ว่าบ่าวบ่ได้ซื้อขนมมา ปีกายว่าสิพากันกลับเมือ เอ้า พี่น้องเนาะ อ๋อ ขึ้นเบิ่งบัดนี้น้องไป ขึ้นเบิ่งเทิงพี่ สายฟ้า โอ้ ดินงามเลยดิเนาะ โอ้ ผู้จักรยานเพิ่นนี่ เพิ่นปั่นจักรยานนะผู้ โอ้ งามงามงาม เออ เจ้าเห็นไหม เจ้าเก็บออกมานี่ โอ้ งามงาม มานี่เลย เห็นหรอ เพิ่นมอบเครื่องแล้วบ่ไปหรอก ดี ฮ้อนเด้อเนาะ ฮ้อนเด้อ ฮ้อนเด้อ ฮ้อนบ่ มืดเนาะ ต่อตีนใหญ่เฮ้ยเนาะ ตีนข้างหลังมันจะเป็นอะไร ใหญ่เด้ เป็นหมุน แม่น เพิ่นไปบุกเบิก เพิ่นไปต่อไม้ต่อตอก โอ้ย อยู่ใกล้เด้ ตัวแตกตึมแท้ๆเด้ เออ มันฮ้อนเนาะ บ่เรียบเลย เออ คือไม้นั่นบ่ได้ผ่าเลยบ่น่ะ ยัง บ่ได้ผ่าเลย อาบน้ำเลยบ่เจ้ามื้อนี้ อาบแล้ว โอ้ อาบแล้วพี่น้องเนาะ จูดหนึ่งไข่หนึ่งข้าวหนึ่งน้ำได้บ่ เบิ่ง เออ มากินเฮือนประตู เออ แจ้งมา มานึ่งข้าวอยู่พี่ เอ้า มากินเฮือนแหละ ไผมากลับมาส่งเจ้าบัดนี้ พ่อเฒ่า โอ้ กระเป๋าขาดบ่น้อง คือบ่เก็บไว้นั่นน่ะ ไผไปหาแหย่หมูแดงนี่ เจ้าเองบ่นี่ เจ้าเองบ่ไปหาแหย่หมูแดง บ่ว่ากระสอบนี่นะ เจ้าขาด คือบ่เก็บไว้เจือวะ หยังอันนี้อะ เห็ดน้อยบ่นี่ เอ้า เป็นตาแพงแท้นี่ เจ้าเอามาให้ใช้นี่ ไผเอามาให้เจ้า เออ มีคนเอามาให้เจ้า โอ้ คนที่เจ้าเป็นผู้มักเลี้ยงเป็ดเลี้ยงไก่แล้วเพิ่นเอามาให้เนาะ อันนี้ก็อันน่ะเก็บเข้านำหมู่ไว้น้องเอ้ย มันจั่งบ่สะสาย เก็บไว้ เก็บไว้ เด้ เพิ่นพากันนอนอยู่นี่เนาะ ฮะ มีอยู่ เออ นึ่งข้าว แล้วเกือบเป็ดน้อยเพิ่น เจ้าซื้อหัวอาหารมา ต้องให้มันกินหัวอาหารจั่งใหญ่ไว เจ้าเกลือยังอันนี้นะ เอาอันเกลือ เอาข้าวบ่ ต้อง มึงเกลือ บอกเองบ่บักบ่น้อย ต้องเกลือหัวอาหารเนาะ ฮะ หัวอาหารเป็ด ใครเอาให้มึง มึงเลี้ยง เอาหัวอาหารมาใส่มันคักแน่เด้อ เออ หัวอาหารกินจั่งใหญ่ไว อ๋อ คันคอกไก่ยังล็อกกระแจไว้คักแน่ดีเด้เนาะพี่น้องเนาะ ย่านแต่ระวังมันงับเลย ไปซื้อฮ้านเวียดก็ได้ ซื้อเทื่อละ 20 พันนั่นก็ได้หลาย มาใส่น้ำมันหนึ่งให้มันคุยๆ แล้วก็ให้มันกินบาดนี่ รับรองใหญ่ไว เก็บกระตากระบุงมึงไปสู่คนแรกบ่นี่ กระตากกันอยู่นี่ลูก มึงก็ไปเก็บไว้กระตาก ไปเบิ่งรถผู้หำเดี๋ยวนี้ เพิ่นสิไปให้ปรับ เพิ่นสิปรับให้อีกบ่บาดนี้เนาะ คักดี ฮะ เพิ่นสิเมือแล้วบ่น่ะ เออ นะ นี่เพิ่นสิเมือแล้ว เพิ่นปรับแล้ว เบิดแล้วเด้ เดี๋ยวเพิ่นมาใหม่ คักปานหยังบาดนี้ ได้ที่แล้ว ไผ เออ คักดีดินนี่เนาะ เออ กำลังสิตกยังติด ฝั่งเดียวยังครึ่งไว้ เออ ก็แม่นอยู่เนาะ เดี๋ยวเวลาเราบุก เราบุก ยังสองรถเนาะ ได้จักรถจ้านี่ ก็ได้แปด เออ ได้แปดรถ เพราะว่า ตัวมึงก็จะกู้มึง นี่ นี่ตัวมึง มันก็แน่นจำนี่ก็ได้แล้ว แม่น แน่น ถือว่าแน่นอยู่นี่ บ่ ดินได้ตั้งคักดีเนาะ เออ ดิน คักดีดินนี่ เอามาเหยียบมาหยังไผแน่นคักดีเด้อ พอดีเลย มันบ่ติดอัน แม่น ตีนนะ เป็นดากนี่คักดีดิน เออ ก็ได้จะมาตั้งเสาค่ะ จังหวะนี่ก็มันว่าเป็นทั้งเขาเบาลี่เพิ่น เออ เบาลี่ เจ้า บ่แม่นบ่เบาลี่ บ่ บ่แม่น บ่ก็เรียกเบาลี่ เจ้าบ่าวเพียงซะ บ่าวบุญเผย เออ บ่าวบุญเผยแชนแนล เออ บุญเผยแชนแนล แม่น โอเค เออ ถ่ายก่อน เออ เนาะ ไปแล้ว ยังอีกสองรถเนาะประตู ยังสองรถ เออ อันนี้หัวหน้าเพิ่นว่ามื้ออื่น เออ มื้อนี้เลิกการเลย มื้อนี้เลิกการแล้ว มื้ออื่นเพิ่นสิมาตีสองรถ เพิ่นก็มาดันให้ผู้ที่อยู่ดีมีแฮง โดย ลงมาแต่พะลานผู้ประตู มาแต่พะลานนี่แหละ โดย ตอนแรกนะว่าสิเคิงเสาให้เขาแหละ สิย่อเฮือนให้เพิ่น เสาดินบ่ แต่วันนี้ เสาปูนมานี่แหละ แต่มันบ่นั่นก็เลยนัดกันมื้อฮื้อ มื้อวันเสาร์แหละสิย่อเสาให้เพิ่น บ้านสนุนน่ะ แม่น แม่น เฮ็ดเฮือนให้ตู้โจย จักเพิ่นสิเว้าตู้โจยชื่อเพิ่น ได้ยินในนี่แหละ เออ ได้ยินในโทรศัพท์นี่บ่ เขาบอกตาเว้าสิฟัง เออ คือนี่แหละประตูนี่ คือเฮาถมดินแล้วเฮาสิตั้งเสาเลยบ่นี่ เออ เออ คือว่าดินมันแน่นคักเลยเนาะ ตามงบอันนั้นเนาะประตูเนาะ ตามงบเฮ็ดอันนั้นเนาะ ยังมีงบเฮ็ดอันนั้นเฮ็ด จักไปสิย่อ เพิ่นก็สิหาสร้างมา ฮะ คุม ยังบ่ฮู้ว่าสิย่อ เฮาก็สร้างเพิ่นแหล้วเนาะ สร้างเพิ่นมาเฮ็ดเฮือนให้เจ้า เพิ่นก็ย่อให้เพิ่นแหล้ว ขุดคุ้มมันบ่ ขุดคุ้มแล้วก็เทกันเปื้อน แม่น เทกันเปื้อนแล้วเอาเสาลง แม่น เอาเสาลง ตั้งมันเที่ยงแล้วก็ก่อซีมัง ยึดบ่ให้มันติ้ง เทขอกเทคานแล้ว เพิ่นจับเหล็กแล้วบัดเนาะ ก่อพาเสาขึ้น ก่อพาเสาแล้วก็เหล็กมาแหย่เทคาน เทคาน เทคานยึดไว้ สร้างเพิ่นฮู้แล้ว เออ ต่อไปเพิ่นเว้า เพิ่นเว้านั่นนั่นแล้ว เทคานต่อแล้ว แม่นบ่ อาบน้ำนี่ เปลี่ยนเสื้อผ้า หนาวนี่ คือฮะ เพิ่นถามข่อย 10 สอบ นั่นแหละ พอมันยังอันนี้ฮะ สักทีกันเปื้อน เอ้า โอเคเด้อพี่น้องเนาะ สำหรับคลิปนี้ทางบ่าวก็จะได้ขอตัวกลับก่อนเด้อน้องเด้อ เดี๋ยวพบพ้อกันใหม่ เดี๋ยวบ่าวขึ้นมาเนาะ ดีใจนำเนาะ สบายดีเด้อเนาะ โอ้ สบายดีน้องสายฟ้าเด้อเนาะ อ้าว โอเค อยู่ดีมีแฮง น้องเด้อ ดีใจนำมื้อนี้ ที่ว่าเพิ่นสิได้เฮือนซานพี่น้องเอ้ยเนาะ เตรียมสิยกช่องยกเสาเนาะ ทางบ่าวเตียงเพิ่นเอาดินเข้าให้เนาะ เอาพี่น้องเนาะ สำหรับคลิปนี้ก็จะได้ขอตัวจบคลิปแล้วพี่น้องเนาะ พบพ้อกันใหม่ในคลิปต่อไปพี่น้องเนาะ เอาสำหรับคลิปนี้ลาพี่ลาน้องไปซะก่อนแล้วพี่น้องเนาะ กล่าวคำว่าสบายดีเด้อพี่น้องเด้อ